are not coming on this journey. Hi everyone, আসসালামু আলাইকুম। আমি সিলেটি ইউকে ব্লগার। আশা করি সকল ভালা আছইন, যে যেখানো আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। তো আমি এখন আপনারার লগে যে ব্লগ শেয়ার করাম, গত কয়দিন আগে মঙ্গলবারে লন্ডন গেছলাম। তো ব্লগটা আসলে শেয়ার করা অইছে না, তে কই আপনারার লগে শেয়ার করিলাই, I hope সকলর ভালা লাগবো। তো ই সময় আছিল প্রায় 10টা। তো সকালে ঘুম থাকি উঠিয়া আমরা ব্রেকফাস্ট করিয়াও আমরা বারাই গেছি। আর আসলে ব্রেকফাস্টটা তেমন ভালা অইছে না, বিকজ সকাল তো অনেক সকাল, আসলে কিছু খাওয়া যায় না। তো আলিশা জিবরান তো আর তারা মানে অত সকাল খাইতা না, ইভেন আমরাও অত সকাল খাই না, বাট তারপরেও তাড়াহুড়া করি আর কি খাইছি। খাইয়া আমরা রেডি অইয়া বারাই গেছি। আর আমি কিন্তু সিম্পলউ পিন্দিছি, কারণ লং জার্নি। আর বেশি গর্জিয়াস ড্রেস ওয়েস পিন্দিয়া গেলে আমি পারি না, তো তার লাগিও আমি সিম্পল একেবারে পিন্দিছি। আলিশা জিবরান দেখতা পাররা, তারারেও সিম্পল পিন্দাইছি, যেহেতু জার্নি একেবারে অবস্থা খারাপ অইযিবো বেশি হেভি কিছু গর্জিয়াস পিন্দাইলে। তো তারা হুরুতা যা তার জিবরান, গাড়ির ভিতরে অনেক গরম লাগছে। আর যেহেতু আমরা সবাই মিলিয়া যাইরাম, আমরা সারা অল ফ্যামিলি অনেক এনজয় করছি গাড়ির ভিতরে। আবার একটু পরে পরে দুষ্টামিও আরম্ভ অইছে আলিশা জিবরানর। তো জিবরান আর কি সারাটা সময় তার খালাইন্তর কুলো অইয়া গেছইন, আর আলিশাও এখন ললিপপ স্টার্ট অইছে। তারপরে তাইন সবতা আর কি মানে কততা লওয়া অইছে গাড়িত, তাইন খাইবার লাগি মানে সব কিছু কমপ্লিট করিয়া তাইন পরে কুলো আই উঠি যাইবা। আর ইখানো সিটো বেশি অইলে 10 থাকি 15 মিনিট মনে হয় তারা কার সিটো বইছইন, আর একটু সময়ও মানে আর সারাটা টাইমও আছলা আমার কুলো। আর জিবরান তার খালাইন্তর কুলো, পিছে দি আর কি সবে তারে লইরা। তো অলানো আর কি গেছি মোটামুটি, আগর বছরও গেছলাম, তো আগর বছর থাকি ই বছর একটু কম সাতানি। আগর বছর তো আল্লাহ এত অশান্তি অইছিল। তো আগর বছর সামারও গেছলাম ফুফুর বাসাত, তো ওই সময় আলিশাও বেশি ছোটো আছলা, জিবরানও বেশি ছোটো আছলা। তো একটু আর কি বেশিও প্রবলেম অইছে তারা দুইজনেও আর কি। জিবরানও তো তা সাতাইছলা না, আলিশা আর কি বেশি সাতাইছলা। তো যাই হোক, তারা তো আর বাচ্চা সাবালে তো দূর জার্নি, কিন্তু সব সময় আমরা নিজরও, মানে বড়রাও সহ্য করা যায় না। আর ছোটো তো তারা বেশিরভাগ 10 থাকি 15 মিনিটরও জার্নি করছইন, আর এত লং জার্নি খুব কম টাইমেও করছইন। আর আসলে আমার লং জার্নি কিন্তু অনেক ভালা লাগে, কিন্তু আলিশা জিবরানর লাগি ইদানিং এতটা মানে ভালা লাগে না। তারা লইয়া জানে কয় খফতে মানে বেশি লং না, একটু কান্দা কান্দা হয়তো ফট করি যাইতাম গি। তো আমি আপনারারে বাইরার ভিউজটা দেখাইরাম, দেখতা পাররা খুব সুন্দর আসলে। এখন তো আস্তে আস্তে সামারও স্টার্ট অই যার করিয়া গাছর মাঝে যে সুন্দর পাতাগুলা দিছে, আর হাউসগুলাইন ডিফারেন্ট, আমরা বার্মিংহাম থাকি কিছুটা ডিফারেন্ট আছে। অনেক সুন্দর সুন্দর ঘরর ডিজাইন, আর রাস্তাঘাটগুলাও অনেক সুন্দর। তো একটু সময় আপনারার লাগি শ্যুট করছি, আর সব যদিন শ্যুট করতাম মানে আপনারা অনেক লং ভিডিও অই গেল অনে, আর হয়তো বা আপনারার ভালা লাগলো না অনে, তার লাগি একটু মানে থুড়া থুড়া ক্লিপসগুলাও শেয়ার করাম। আর দেখতা পাররা অলরেডি মানে আমরা ই সময় প্রায় লন্ডনর কাছাকাছিও আইছি, ও সময় থাকি একটু একটু শ্যুট করছি সুন্দর সুন্দর সিনারিগুলা। তো আশা করি সকলর ভালা লাগবো। আর আমি আজকে আমার যারা চ্যানেলত নিউ তারার উদ্দেশ্যে কইরাম যে যদি আপনারার ভালা লাগে তাইলে প্লিজ সাবস্ক্রাইব করবা আমার চ্যানেলটা, আর অবশ্যই বেল আইকনটা প্রেস করিয়া রাখবা, তাইলে আমি যে সময় ব্লগ আপলোড করমু লগে লগে নোটিফিকেশন যাইবো গিয়া আপনারার ফোনো, এভরি ব্লগ দেখতা পারবা, কুনু ব্লগও মিস অইতো না। আর যারা অলরেডি করিলাইছইন, thank you so much. আর সুন্দর সুন্দর কমেন্টস করার লাগিও আপনারারে অসংখ্য ধন্যবাদ। আর আপনারা আমার গত ব্লগও আপনারা যে আমারে এত এত উৎসাহমূলক কমেন্টস করছইন, আমি আসলে অনেক খুশি যে আপনারা আমার খুশিতে খুশি। তো thank you দিয়া আবারও ছোটো করতাম না, আপনারার লাগিও রইল অনেক ভালোবাসা। আর এখন দেখতা পাররা যে আলিশা কিরকম দুষ্টামি স্টার্ট অই গেছে। তো তাইন দেখতা পাররা এখন কুলো, তো ওলানো আর কি সারাটা রাস্তা কুলো কুলো অইয়া গেছইন। আর দেখতা পাররা খুব সুন্দর সুন্দর হাউসগুলা, এত ভালা লাগের। একটু সময় আপনারার লাগি শ্যুট করলাম, ডিফারেন্ট টাইপর হাউসগুলা ভালা লাগে দেখিয়া। আর রাস্তাঘাটগুলাও কিন্তু অনেক সুন্দর, বাট অনেক বেশি ট্রাফিক আছিল। ঘর থাকি বারাইছলাম 10টার সময় আমরা, আর গিয়া পৌঁছিছি 2টা, প্রায় 2টার দিকে, একটু 2টার একেবারে কাছাকাছি ওলা নাকি। তো আসলে অনেক লং জার্নি, লম্বা রাস্তা আছিল। তো আর আধা সময়ও গেছে বেশিরভাগ ট্রাফিকে, দেখিয়া বুঝতা পাররা অনেক ট্রাফিক, মাঝে মাঝে অনেক সময় খাড়ানি লাগছে, ওটার লাগিও একটু সময় লাগছে। তো আমরা অলরেডি ও বাসার কান্দাত আইছি, আরও 5 থাকি 10 মিনিটর রাস্তাও রইছিল এই সময়। আর এত ভালা লাগছে আসলে, বুঝাও গেছে না, কারণ সব লগে থাকলে আলাদা একটা মজা লাগে। তো গত বছর আমরা সব বছরও সবাই যাই, যেমন ফুফুর বাসাত যাইতে অইলে আমরা এবং চাচার ফ্যামিলি সব যাই একলগে, তো ভালা লাগে। লং জার্নি আমি মনে করি যে সবাই মিলিয়া একলগে গেলে মানে অনেক বেশি ভালা লাগে আমার গেছে মনে হয়। তো আমরা তো আর কন্টিনিউ সব বছরও সবাই যাই একলগে, আর এখন তো আর ব্লগ করি হিসাবে আপনারার লগে আস্তে আস্তে শেয়ার করাম সব কিছু। তো দেখতা পাররা এই সময় আর কি অনেক টাইম, অনেক সময় লাগছে। তো এটলিস্ট আমরা শেষ আইছি বাসাত, আর মামায় আমরারে লই, মামা নামছইন আর কি নিচে। ঘরর নিচে থাকি আর কি মামায় আমরারে লইয়া যাইরা। আর আসলে মামার বাসাত যাওয়ার উদ্দেশ্য একটা তো কইছিলাম আপনারারে যে একটা স্পেশাল কারণও আছে। তো স্পেশাল কারণটা অইলো গিয়া আমার মামার ঘরর বইনর লগে আমার ভাই, আমার ছোট ভাইর আর কি আক্ত অই গেছে। তো তাইও আর কি দেশো 2 সপ্তাহ রইয়া আইছইন। তো আর আমরা আসলে কইতে আর বিয়ার ও উছিলায়ও আর কি তাইও আইছে আর গেলাম। আর আমরা তারাও আর কি বাংলাদেশ থাকি আওয়ার পরে কইতে আর যাইগি, আর সবেও কইরা কি যে যাইতা তার লাগি। তো মামার ঘরর বইন বলতে আমার আম্মার আপন মামার ঘরর ভাই, মানে খালার ঘরর ভাইর ফুড়ি। আর অখন দেখতা পাররা অলরেডি আলিশা, আমার মামার ঘরর বইন আর কি, তাই আইছে। তো তাইর নাম অইলো গিয়া আরিশা, আলিশার লাখান। আর আলিশার নাম তো আলিশা, তাইর নাম আরিশা আর সুরাইয়া। ও দুইজন। তো তারা কিন্তু আমার কাজিন, আমার, তাই আর কি গত বছর তারার লগে একলগে আর কি এক ফ্লাইটে গেছলা তারা বাংলাদেশো। তো তাইর এখনো মনো আছে আমার। আমি আসলে তারারে ও ফার্স্ট টাইম ছোট ছোট দেখরাম আর কি, কারণ অনেক সময় আইছি লন্ডন, বাট তারার বাসাত আওয়া পড়ছে না, আমরারও ফার্স্ট টাইম। কইতে আর বারাই যাই, আমরা একলগে গেলাম গিয়া। আর তারা তো আর সবরউ বউ আর কি, আমার চাচা চাচির তো বউ আর আমার ছোট ভাইর বউ, আর মামার বাসাত যাওয়ার উদ্দেশ্য সবতা আর কি মিলাইয়া। আর মামার বাসাত আইয়া আসলে লাগছে যে কিতা কইতাম, এত ভালা লাগছে, বাট জার্নি করিয়া আওয়ার পরে আমার মাথাত কিন্তু এত পরিমাণ বেদনা স্টার্ট অইছে। খালি ঘরো আইয়া নামছি, 10 মিনিট পরেউ মাথা বেদনা স্টার্ট অই গেছে। আর এত মাথার বেদনা আছিল যে আইয়া আমি আর কিচ্ছু মানে বুঝরাম না অলান অবস্থা কি মাথার বেদনায়। আর রাত্রেও অনেক কম ঘুম অইছিল, মেবি ওটার লাগি আরো বেশি করছে। তো এখন দেখতা পাররা তাইন যে এনজয় করা, মানে আলিশা তারা, তারা সব বেবিন একলগে মিলিয়া জিবরানের যে খুশি, সবতা গিয়া বাসার এমন কুনু মানে ড্রয়ার রইছে না, তাই খুলছে না, কিচেনো গিয়া সবতা তাই শেষ অইছে। তো আমি আসলে তারার ভয়েসটাও আপনারারে হুনাইরাম যে কিলান মাইর কররা টয় লইয়া। তো I was trying to hold the juice like that, but then it just falls in my hand. তো আমরা যেহেতু 2টার সময় আইছি, অনেক পেটো ভুক লাগিছে, আস্তে আস্তে জাস্ট হালকা ড্রিঙ্কস আর কিতা কিতা দিছইন, তা খাওয়ার পরে আমরা এখন তারা ভাত দিলাইছইন। আর আমি আপনারারে আগেও শেয়ার করছি, আমার এত পরিমাণ মাথার বেদনা আছিল যে আমি বুঝাইতাম পারতাম না কিলা যে অবস্থা আছিল আমার। তো আমি আসলে এতটা আর কি সুন্দর করি কিছু শ্যুট করছি না, আসলে খেয়াল আছিল আর কি সব কিছু সুন্দর করি গুছাইয়া শ্যুট করমু, বাট অইছে না। আর হি সময় আর কি তারা বেটাইন্তে আর কি খাইলাইছইন, আলিশার আব্বু, চাচায় আর গাড়ির ড্রাইভার, তারা আর কি খাইছইন। আর আমরা পরে সব বেটিন্তেও অর্ধেকে খাইলাইছলা। আর আমি আসলে ই সময়, তো কইলাম আমার মাথা বেদনা আছিল, আমি উপরে গিয়া রেস্ট লইছলাম এক তিল সময়, কারণ পরে আর কি নামিয়া আইছি। তো এখন দেখতা পাররা, মামিয়ে কিতা কিতা রানছইন, বাংলাদেশ থাকি উড়ি আনছে, তাই আইতে সময় তো তা রান্ধিছইন। আর অইলো গিয়া নালি শাক, আর অইলো গিয়া কিতা টেঙ্গা, আর কিং ফুরন, বাক্কা তরকারি আছে, যততা রান্ধিছইন আসলে। আর বিরইন চাউলও রান্ধিছইন, বিরইন চাউল আর কি ভাত, বিরইন ভাত রান্ধিছইন। আর ইনো অইলো গিয়া দই। তো অনেক কিছু রান্ধিছইন। আর বাংলাদেশর শাসনি জামির, তো আমি জানি না, আমার শাসনি জামির অনেক বেশি ভালা লাগে। আমি তো শাসনি জামির অইলে খুব বেশি এনজয় করি, বাট আমি আর কি এততা রান্ধিছইন, মাথার বেদনা, এত কিছু খাওয়া গেছে না। আর জার্নি করিয়া গেলে আমার গেছে মনে অয় খানি আমার খাইতে ইচ্ছা করে না, খানির রুচি কমি যায়। তো তার লাগিও একটা আসলে তারার বাসাত গিয়া পরে অনেক কি বাসাত আইয়া লেছে পস্তাইছি, যততা মামিয়ে রান্ধিছইন, আর এখন কিছু। তো আমরা খাওয়া দাওয়া করিলাইছি, আর এখন জিবরানে যে খুশি করা দেখতা পাররা, তারার ওখানো লম্বা কি বারিন্দার লাখান আছে, তো তাইন সারাটা সময় দৌড়াদৌড়ি করছইন, আর যে খোলামেলা পাইয়া যে খুশি। তো হুরুতাইন্তরে আসলে একটু খেলার জাগা পাইলে অনেক খুশি থাকইন, আর ওয়েদারটাও ভালা আছিল, ওটার লাগি বাইরা বাতাসও কম আর গরম লাগছে। তো দেখতা পাররা তারা সব বেবিন্তে খেলাইরা। তো আমার চাচা ঘরর বইন, আর আপনারা হয়তো বা টাইটেলও দেখিয়া বুঝছইন, মানে দেখছইন যে আমার কাজিন তাই উঠে কর যে তাই মানে মিস করের আমার চাচা ঘরর ভাই। তো আমরা সব আইছি, খালি একটা আর কি একজন আইছইন না। তো আমার চাচা ঘরর ভাই হে বাসাত আছিল খালি। তো তাই কর আর কি, তারে মিস করের। তো আলিশা কিন্তু সারাটা দিন দৌড়াদৌড়ি করছে, এনজয় করছইন। জিবরানেও কিন্তু সারাদিন দৌড়াদৌড়ি করিয়া মানে বাদর দিন টায়ার্ড আছলা, এত পরিমাণ অইছে আর কি তান জার্নি। তো আমরাও নিজেও মানে আমার কাছে লাগছে যে একদিন আর কি একটু দুর্বল দুর্বল লাগছে, ভালা লাগছে না কিছু। আর সকালে তো অনেক লেটে ঘুমও ভাঙ্গিছে, আর রাত্রে অনেক লেটেও আইছলাম। আর এখন আমরা খাওয়া দাওয়া করিয়া এখন তারা তার আরও নাস্তা উস্তা দিছইন, তা খাইছি। আর আমি তো আসলে অনেক জিনিসগুলা ইতা যতটা অউক, জিবরান আলিশার আব্বুয়ে অনেক কিছু শ্যুট করছইন, আমার তো আর মাথার বেদনায় কিছু ভালা লাগের না। আর ই সময় আমরা নাস্তা উস্তা খাইছি, নাস্তা উস্তা খাইয়া এখন আর কি বইছি, সময় আর কি আমরা যাইমুগি, বিদায় লইরাম প্রায়। আর এখন আমরা চাচার বাসাত, সরি, ফুফুর বাসাত যাইমু, যাওয়ার লাগি আর কি রওয়ানা দিলাইছি। আর তারার বাসা থাকি তারার বাসা অইলো গিয়া মনে হয় 30 না 35 মিনিটর দূরত্ব অলানু। তো কই আর আমরা আইছি যখন তে আর তারারেও দেখিয়া যাই গিয়া। তো ফুফিয়াও বার চাইরা আমরার লাগি। তাইনও যাইতা আছলা, বাট তাইন কইরা তাইন কান্দাত আছইন, তাইন রোজা পরে বা এর ভিতরেউ যাইবা একদিন তাইরে দেখাত। তো কইরা কি আমরা তারার ঘরো যাইবার লাগি। তো আমি আসলে মানে তারার ঘরো গিয়া কিতা কিতা করলাম, আমি নেক্সট ব্লগো শেয়ার করমু। আইজ অউ পর্যন্ত, সকল ভালা থাকবা। আসসালামু আলাইকুম।